తుమ్ములు ఎందుకు వస్తాయి? దీనికి జవాబేంటో ఇప్పుడు చూద్దాం. మనం నిరంతరం శ్వాసిస్తూనే ఉంటాము. గాలిలోని ఆక్సిజన్ను లోనకి తీసుకొని దానితో మన ఆహారం ద్వారా లభించే గ్లూకోజ్ను ఆక్సీకరణం చేయగా విడుదలయ్యే శక్తితోనే మనం అనుక్షణం జీవిస్తున్నాము. ఇంతటి సున్నితమైన శ్వాస ప్రక్రియలో ఊపిరితిత్తులు ప్రధాన పాత్ర వహిస్తాయి. ఊపిరితిత్తుల్లోని సాధారణ గాలికి బదులు అవాంఛనీయమైన దుమ్ము, ధూళి, కారపు బిందువులు, నీటి తుంపర్లు వంటివి వెళ్తే అవి ఊపిరితిత్తుల గోడల మీద తిష్టవేసి శ్వాసక్రియకు ఎంతో కొంత భంగం కలిగించే ప్రమాదం ఉంది. కాబట్టి అటువంటి అవాంఛనీయ పదార్థాలు ఊపిరితిత్తుల్ని చేరకుండా చేసే విధంగా మన శ్వాసనాళ నిర్మాణం అమరి ఉంటుంది. పొరపాటున ఏవైనా పదార్థాలు శ్వాసకోశంలోకి వెళ్ళినా వాటిని బయటికి పంపే వ్యవస్థ ఉంటుంది. ముక్కు ద్వారా గాలి వెళ్లే సమయంలో ముక్కు లోపల ఉండే రోమాలు చాలా మట్టుకు అవాంఛనీయమైన దుమ్ము కణాన్ని ఫిల్టర్ చేస్తాయి. ఇది దాటి కూడా లోపలికి వెళ్లే పదార్థాలను బయటకు పంపేందుకు ఊపిరితిత్తులు బలమైన శ్వాసతో ప్రయత్నిస్తాయి. అదే తుమ్ము.